หนึ่งวันพันเหตุการณ์ไม่เกินจริง อันนี้ก็เป็นอีกเหตุการณ์หนึ่ง กำลังนั่งรถเมล์เลิกงานเนาะ กำลังสิกลับมาห้อง เสียงไซเรนดังขึ้น บาดทีนี้เป็นจั่งใด คนขับรถเมล์หยุด หยุดให้ลง ทุกคนก็ต้องลงเด้ ก็ลงมาแล้วเฮ็ดตาล็อกแลกอีกแล้ว พ่อบ้านข้อยพู้นนะ เบิ่งตู้เหลียว เบิ่งเทิงฟ้า เบิ่งอิหยัง เสียงไซเรนดังขึ้นก็ย้านแต่สะเก็ดระเบิดหั้นแหละเนาะลง แต่บ้านเขากะสกัดดีค่ะ บ่มีปัญหาหยัง ลาวว่าหา ระบบป้องกันเขาเจ้าดีเด้ อุ่นใจได้อยู่ แต่เฮาก็ต้องปฏิบัติตามกฎตามระเบียบเขาเนาะ ไปอยู่บ้านเพิ่นเมืองเพิ่น พู้นแหงนเบิ่งเทิงฟ้า อีกสักพักเพิ่นก็ให้ขึ้นรถ และก็ขับไปอย่างปกติเนาะ เบิ่งฉันก็เฮ็ดหน้าอิหยังวะ งงไปเลย อิหยังวะ ถึงจะอยู่ในรถเมล์เขาก็ให้ลงเด้อค่ะ เพราะว่าสามีฉันบอกว่ามันเป็นเป้าหมายอะนะ คล้ายๆ แบบห้ามเคลื่อนไหวหรืออิหยังก็ลงมาก่อน ถึงบ่มีเหตุการณ์หยัง พอสิ้นเสียงสงบลงก็ขึ้นรถก็ไปตามปกติหั้นล่ะค่ะ แม่นไผอยู่ทางบ้านเฮาก็อุ่นใจเด้อ ผัวฉันว่าในเขตเมืองเทลอาวีฟก็ยังปกติดีอยู่ ระบบป้องกันเพิ่นก็ดี หายห่วงเด้อพ่อแม่พี่น้องเอ้ย แต่ก็ต้องติดตามข่าวสารบ้านเมืองเพิ่นอยู่ตลอดนั่นแหละเนาะ ส่งกำลังใจให้กับทุกคนเด้อค่ะ ที่เป็นทีมรอคือกัน สู้ๆ สู้ๆ ไปนำกันค่ะ